嚟到查查 channel。今次同大家嚟到屯門藍地壁畫，位於屯門小村落藍地新村。壁畫由本地藝術家黃立娜、Linda、何艷常、Jojo 及義工同客一齊繪畫，近100尺嘅三角形圍牆壁畫，畫上小丸子同花輪同客、哆啦 A 夢等卡通人物，融合日本藝術家村上龍標誌性嘅太陽花、草間彌生嘅圓點花雲等元素。中意藝術嘅朋友可以去底下中意記得 like、share、comment、subscribe。